ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపీశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ 11వ అధ్యాయము 44 శ్లోకాస్ వరకు చూసాము. 46th శ్లోక వరకు చూసాము. యాక్చువల్లీ ఐ థింక్ 44 వరకు చూసినట్టున్నాము. చూసాం. పితాశిలోకస్య చరాచరస్య. అర్జునుడు ఇంకా స్తుతులు చెప్తున్నాడు. త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్. సో నువ్వు అందరికీ కూడా తండ్రివి, లోకంలో చరా అచర కదిలే కదలని వాటికి త్వమస్య త్వం అస్య చరాచరస్య అంటే కదిలే కదలని వాటికి, త్వం నువ్వు, అస్య దీనికి పూజనీయుడవు, గురుర్గరీయుడవు. గురువు గరీయుడు అంటే మహనీయుడవు. మరి నత్వత్సమోస్తభ్యధిక కుతోన్యో నీకంటే అధికుడైన వాడు, త్వత్సమో నీకు సమానమైన వాడు, మరి నీకంటే అధికుడు కూడా. కుత అన్య ఎలా సాధ్యము, అన్యం వేరొకరికి ఎలా సాధ్యం? నీకు సమం అవ్వడానికి గాని, నీకంటే అధికం ఎక్కువ అవ్వడానికి గాని వేరే ఎవరికి సాధ్యం లేదు, సాధ్యం కాదు. లోకత్రయే ముల్లోకాల్లో కూడా అగణిత అప్రతిమ ప్రభావ అంటే అగణిత శక్తి సంపన్నుడా. సో స్థావర జంగమాలంటే కదిలేవి కదలనివని నిన్న చెప్పుకున్నాము. సో దానితో కూడి ఉన్నటువంటి ఈ సమస్త విశ్వానికి నువ్వే తండ్రివి, ఆధ్యాత్మిక గురువు, నీతో సమానమైన వాడు, ఏకమైన వాడు ఇంకెవరు కూడా లేరు. అపరిమిత శక్తి సంపన్నుడా, నీకంటే గొప్పవాడు ఈ ముల్లోకాల్లో ఎవరుంటారు అని చెప్తున్నారు. సో భగవంతుడు మరి ఆయనకి ఎవరు సమం కాదన్న విషయం శ్వేతాశ్వేతరోపనిషత్తులో కూడా ఇలా చెప్పబడింది. నతస్య కార్యం కరణం చ విద్యతే నతత్సమశ్చాభ్యధికశ్చ దృశ్యతే. సాధారణ మనుషుల్లానే ఉన్నా కూడా భగవంతుడు ఇంద్రియాలను, దేహాలు ఇవన్నీ ఉన్నట్లు కనిపిస్తున్నారు. కానీ ఆయన ఇంద్రియాలు, దేహాలు, మనస్సు, ఆత్మ మధ్య ఎలాంటి భేదము లేదు. మరి పూర్ణంగా తెలియనటువంటి వాళ్ళే ఆయన ఇంద్రియాలు, మనస్సులు, దేహాలు అతని కంటే అన్యాలు వేరని అనుకుంటారు. బట్ భగవంతుడికి అంతా కూడా దివ్య పరతత్వమే ఆయన యొక్క
ఇంద్రియాలు అవ్వనివ్వండి, దేహం అవ్వనివ్వండి, మనస్సు అవ్వనివ్వండి, అంతా కూడా దివ్యత్వమే, కంప్లీట్ గా దివ్యత్వమే అని చెప్తూ, అందుకే ఆయన కర్మలైన శక్తులైన దివ్యాలు. మనకు ఏంటంటే మనలాగే కనిపిస్తున్నా కూడా ఇంద్రియాలు ఇవన్నీ కూడా ఆయన అతని ఇంద్రియాలు పరిమితములు లేక మనకేంటంటే మన ఇంద్రియాలకు కూడా ఒక లిమిట్ ఉంటుంది కదా. కంటికి కనుచూపు మేర వరకు చూడగలుగుతాం, చెవి కూడా కొంత దూరం వరకే శబ్దాలు వినపడతాయి, తర్వాత వినపడతాయి. కానీ భగవంతుడు అలా కాదు, ఆయనకి అసమగ్రం కావు, ఆయనకి ఇన్కంప్లీట్ కాదు, మనలాగా పరిమితం కాదు, ఆయనకి సమస్తము కూడా అపరిమితమైనవు అని చెప్పి ఇక్కడ మళ్ళీ చెప్తున్నారు. అదే భగవద్గీతలో కూడా ఇలా చెప్పారు కదా, 4.9లో మీకు గుర్తుంటే, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో భగవంతుడి యొక్క ఆయన దివ్యమైన జన్మను కర్మలను పూర్ణంగా ఎవరైతే అర్థం చేసుకుంటారో, త్వక్త్వా దేహం వదిలిన తర్వాత పునర్జన్మనైతే, వాళ్ళకి మళ్ళీ పునర్జన్మ అనేది ఉండదు, మామేతి సో అర్జున, నా దగ్గరికే వస్తారు అని చెప్పి చెప్తున్నారు. సో కృష్ణుడు మరి శ్రీకృష్ణుడు గురించి మనం కంప్లీట్ గా భగవంతుడు అంటే మరి ఆయనకు ఏదైనా కూడా సాధ్యం అనే విషయాన్ని ఇక్కడ ఇంకొంచెం డీటెయిల్డ్ గా ఇలా చెప్తున్నారు. ఎవరైతే భగవంతుడి ఆ దివ్య జన్మను కర్మలను పూర్ణత్వాన్ని సంపూర్ణంగా తెలిసిన వాళ్ళు ఈ దేహాన్ని వదిలిన తర్వాత వెంటనే భగవంతుడిని చేరుకుని మళ్ళీ ఈ జనానికి తిరిగి రారని తెలుసుకోవచ్చు అని చెప్తున్నారు. తస్మాత్, ఇంకా అర్జునుడు ఏమంటున్నాడు విందాం. తస్మాత్ ప్రణమ్య ప్రణిధాయ కాయం ప్రసాదయే త్వామహమీశ మీడ్యం పితేవ పుత్రస్య సఖేవ సఖ్యు ప్రియాయార్హసి దేవ సోఢుం. సో కాబట్టి కాబట్టి ప్రణమ్య ప్రణిధాయ కాయం అంటే నమస్కరిస్తున్నాను. ఎలా? ప్రణిధాయకాయం, సాష్టాంగ నమస్కారం శరీరంతో, ప్రసాదయేత్వ అంటే నిన్ను, నీ కరుణను వేడుతూ, త్వాం నిన్ను, అహం నేను, ఈశమీఢ్యం అంటే దేవదేవుణ్ణి, ఈఢ్యం పూజనీయుడిని, పితేవ పుత్రస్య అంటే పితేవ తండ్రిలాగా, మరి పుత్రస్య కుమారుని ఎడల, సఖేవ మిత్రుడి వలె, సఖ్య మిత్రుని అంటే మిత్రుని ఎడ, ప్రియుడు ప్రియాయ అంటే ప్రియురాలి ఎడ, అర్హసి తగుదువు దేవా ప్రభు సోఢుం సహించుటకు అంటే ఇది ప్రతిపదార్థం. అయితే ఏమిటంటే మీనింగ్, నువ్వు ప్రతి జీవికి కూడా పూజనీయుడు అయిన దేవదేవుడువు కాబట్టి నీకు సాష్టాంగ గౌరవపూర్వక వందనాలను అర్పిస్తూ నీ కరుణ కోసం వేడుకుంటున్నాను. కుమారుడి మొండితనాన్ని గనక తండ్రి, మిత్రుడి అమర్యాదను మిత్రుడు, ప్రియురాలిని ఒక ప్రియుడు సహించినట్లుగా నీ యొడ నేను నీ పట్ల నేను ఏదైనా తప్పులు చేస్తే నా తప్పులను దయతో సహించు, మన్నించు అని చెప్పి అడుగుతున్నాడు. ఇంతకు ముందే అన్నాడు కదా, తెలియక వేళాకోళంతో నిన్ను అది ఇది అంటూ చాలా వేళాకోళాలు ఆడాను, నన్ను క్షమించని. అలా ఇక్కడ మళ్ళీ చెప్తున్నాడు అనమాట. అదృష్టపూర్వం హృషితోస్మి దృష్ట్వా భయేన చ ప్రవ్యధితం మనో మే తదేవ మే దర్శయా దేవరూపం ప్రసీద దేవేశ జగన్నివాస. అదృష్టపూర్వం అంటే ఏమిటంటే దృష్ట అంటే కనపడటం, అదృష్ట అంటే కనిపించకపోవడం, ఇంతకు ముందెప్పుడు కూడా చూడనటువంటి అని చెప్పేసి, పూర్వం అంటే ఇంతకు ముందు ఎప్పుడు అదృష్ట చూడనటువంటి కనిపించినటువంటి, హృషితోస్మి చూడనటువంటి ఇంతకు ముందు ఎప్పుడు చూడని దాన్ని చూసి హృషితోస్మి సంతోషించిన వాడిని అయ్యాను, దృష్ట్వా చూచి, భయేనచ భయం కూడా పొందాను, ప్రవ్యధితం కొంచెం కలత కూడా చెందాను, మనోమే నా మనస్సులో కొంచెం కలత కూడా వచ్చింది. ఇంతకు ముందన్నడు చూడనిది చూసి, ఏమి చూశాడు ఇంతకు ముందన్నడు చూడనిది? ఆ విశ్వరూపాన్ని ఎప్పుడు మరి చూడలే. భగవంతుడి రూపాన్ని చూస్తున్నాడు కానీ ఈ విశ్వరూపాన్ని ఎప్పుడు ఇంతకు ముందు చూడలేదు. అది చూసి సంతోషించాను, దృష్ట్వా చూసి భయపడ్డాను, కొంచెం వ్యధిత కలత కూడా చెందాను మనస్సులో నేను. తదేవ మే దర్శయ దేవరూపం. సో
దానినే చూపించు దేవా, నీ యొక్క మామూలు దేవరూపాన్ని నాకు అది చూపించు. ఇది చూసి సంతోషించాను, కానీ మరి భయపడటం కలవరపడటం కూడా జరుగుతోంది. కాబట్టి నీ యొక్క మామూలు రూపాన్ని నాకు చూపించు. ప్రసీద దేవేశ జగన్నివాస, ప్రసన్నుడవు కా దేవేశ, దేవదేవా జగన్నివాస, నువ్వు ప్రసన్నుడమై నీ యొక్క మామూలు రూపాన్ని నాకు, నీ దేవదేవుడి రూపాన్ని, దర్శయా దేవరూపం, నీ దేవరూపాన్ని నాకు చూపించంటే శ్రీకృష్ణుడి రూపాన్ని దేవరూపం అని చెప్తున్నారు ఇక్కడ. కాబట్టి ఇదివరకెన్నడూ చూడని విశ్వరూపాన్ని చూసి చాలా సంతోషించాను, కానీ అదే సమయంలో మరి మనసు భయంతో కూడా కొంచెం కలత చెందింది. కాబట్టి దేవదేవ జగన్నివాస, నా ఎడ కరుణ చూపించి నీ దేవదేవుని రూపాన్ని మళ్ళీ నాకు చూపించు అని చెప్పి ఇక్కడ భగవంతుణ్ణి అడుగుతున్నాడు అనమాట. సో కృష్ణుడికి ప్రియుడైనందుకు అర్జునుడికి పూర్తి విశ్వాసం ఉన్నది. మిత్రుడి సంపద చూసి సంతోషించినట్లుగా అర్జునుడు ఆయన విశ్వరూపాన్ని చూసి చాలా సంతోషించాడు. కానీ అదే సమయంలో మరి తనకి ఏ రకంగా ఎక్కువ సంబంధం ఉన్నది? భగవంతుడు దేవదేవుడు శ్రీకృష్ణ రూపంతో ఉన్న సంబంధమే తనకి ప్రియమైనటువంటి రూపం. కాబట్టి నాకు ఇది చూసి సంతోషించాను, నాకు అర్థమైంది నీ శక్తి అంతా, కానీ నీతో ఆ ప్రేమ సంబంధం నాకు కావాలి అంటే నాకు నీ యొక్క దేవదేవుడి రూపం శ్రీకృష్ణ రూపాన్ని చూపించు. భయం లేకుండా నేను నీతో ప్రేమపూర్వక సంబంధాలు పెట్టుకోవటానికి నాకు అది చూపించు అని చెప్తూ మరి కృష్ణుణ్ణి అంటే దేవదేవుడి రూపం అంటే నారాయణ రూపం చూపించమని అడుగుతున్నాడు. మరి భగవంతుడు ఎలాంటి రూపాన్ని ఆయన గలగటమే దానికి కారణం, చూపించు అని అడగటంతో, సో ఈ భౌతిక జగం ఎలా అయితే తాత్కాలికమో ఈ విశ్వరూపం కూడా మరి భౌతికము తాత్కాలికం, అంతే కదా. మరి ఎంత విశ్వం ఎన్నాళ్ళు ఉంటే అన్నాళ్ళు ఉంటుంది, అది ఉన్నప్పుడు ఉంటుంది, లేనప్పుడు ఉండదు. కానీ వైకుంఠ లోకంలో ఉన్న దివ్యమైనటువంటి ఆయన చతుర్భుజ నారాయణ రూపం మాత్రం ఉంటుంది. కాబట్టి ఆధ్యాత్మిక జగంలో అనంత సంఖ్యలో గల లోకాల్లో శ్రీకృష్ణుడు ముఖ్యాంశాలతో వివిధ నామాలతో ఉంటారు. కాబట్టి మనం గోలోక చాట్లో కూడా చూసాం. అలాంటి వైకుంఠంలో వివిధ రూపాల్లో ఒక రూపాన్ని చూడాలని అర్జునుడు అడిగాడని ఇక్కడ చెప్తున్నారు. అన్ని వైకుంఠ లోకాల్లోనూ నారాయణుడు మరి చతుర్భుజ సహితంగానే ఉంటారు. కానీ చతుర్భుజాలలో వాటి చతుర్భుజాలలో శంఖ చక్ర గద పద్మాలు అమరిక వివిధంగా ఉంటుంది అని చెప్తున్నారు. ఈ వైకుంఠ లోకాల్లో కూడా నారాయణ రూపం అన్నిట్లోనూ 4 భుజాలతో ఉన్నప్పటికీ ఈ శంఖచక్ర గదా పద్మాలు అరేంజ్మెంట్ డిఫరెంట్ గా ఉంటుందట అని చెప్తున్నారు. సో ఈ చతుర్భుజాల్లో ఈ శంఖచక్ర గదా పద్మాల అమరికను బట్టి ఈ నారాయణుడి రూపానికి రకరకాల పేర్లు కలుగుతాయి. మరి మనం చూస్తాము, చాలా పేర్లు ఉన్నాయి కదా భగవంతుడికి, విష్ణుమూర్తికి వైకుంఠ రూపంలో కూడా. సో ఆ పేర్లన్నీ కూడా ఈ అమరికను బట్టి, ఈ శంఖచక్ర గదా పద్మాల యొక్క ఎలా పొజిషన్ అయి ఉన్నాయో వాటిని బట్టి పేర్లన్నీ వస్తాయి. ఆ నారాయణ రూపాలన్నీ శ్రీకృష్ణునితో ఏకమే కాబట్టి, ఒకటే కాబట్టి, అవన్నీ భగవంతుడు రూపాలే కాబట్టి అర్జునుడు చతుర్భుజ రూపాన్ని చూడాలి అని చెప్పి అడుగుతున్నాడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో శ్లోకానికి మీనింగ్ ఇంకొకసారి చూద్దాం. ఇదివరకు ఎప్పుడు చూడని విశ్వరూపాన్ని చూసి సంతోషించాను, కానీ అదే సమయంలో మనసు భయంతో కలత చెందింది. కాబట్టి దేవదేవ జగన్నివాస, నా మీద కరుణతో నీ దేవదేవుని రూపాన్ని నాకు తిరిగి చూపించు అంటూ ఆ దేవదేవుడి రూపాన్ని మళ్ళీ చెప్తున్నాడు. కిరీటినం గదినం చక్రహస్తం ఇచ్చామి త్వాం ద్రష్టుమహం తథైవ తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే. సో విశ్వరూప సహస్రబాహో అంటే 1000 చేతులు ఉన్నవాడా విశ్వమూర్తి, కిరీటాన్ని ధరించి గదతో చక్రంతో మరి హస్తంలో పద్మంతో ఇచ్చామి త్వాం చూడాలని నిన్ను అలా
కోరికగా ఉంది నిన్ను ద్రష్టం చూడాలని. సో వీటన్నిటితో నిన్ను చూడాలని కోరికగా ఉంది. ఎవరికి? అహం, నాకు. తథైవ, ఆ విధంగా. సో ఆ విధంగా నిన్ను కిరీటంలో గదతో చక్రంతో ఈ 4 హస్తాలతో నిన్ను చూడాలని నాకు కోరికగా ఉంది. తేనైవ రూపేణ చతుర్భుజేన. సో ఆ రూపంతోనే 4 బాహువులతో ఉన్నటువంటి సహస్రబాహో 1000 చేతులు వాడ భవ అవ్వు విశ్వమూర్తే విశ్వరూప అని చెప్తున్నాడు. సో విశ్వరూప సహస్రబాహో అంటే 1000 చేతులు ఉన్నవాడ, కిరీటాన్ని ధరించి శంఖ చక్ర గద పద్మాలను హస్తాలలో కలిగి ఉండే నీ చతుర్భుజ రూపాన్ని చూడాలని కోరికగా ఉంది. నిన్ను ఆ రూపంలో చూడాలని నాకు కోరిక అభిలాషిస్తున్నాను అని చెప్తున్నాడు. సో ఇక్కడ బ్రహ్మ సంహితంలో ఒకటి, మీరు బ్రహ్మ సంహిత అంటే బ్రహ్మదేవుడు రచించిన ఇది, అందులో 5వ అధ్యాయంలో 39వ శ్లోకంలో రామాదిమూర్తిషు కళానీయమైన తిష్టన్ అని చెప్పబడ్డది. అంటే ఏమిటట? భగవంతుడు వేలాది రూపాల్లో నిత్యస్థితుడై ఉంటాడు, మరియు రాముడు, నృసింహుడు, నారాయణాది రూపాలు వాటిల్లో ముఖ్యమైనవి అని చెప్పబడింది అని చెప్తున్నారు. వాస్తవానికి అలాంటి రూపాలు అసంఖ్యాకములుగా ఉన్నాయి. కానీ శ్రీకృష్ణుడు ఆదిదేవుడని, ప్రస్తుతం తన తాత్కాలిక విశ్వరూపాన్ని ధరించి ఉన్నాడని అర్జునుడికి తెలుసు. కాబట్టి అతను దివ్యమైన నారాయణ రూపాన్ని చూపించమని అర్జునుడిని అడుగుతున్నాడు. శ్రీకృష్ణుడు స్వయం భగవానుడనియు ఇతర రూపాలన్నీ అతని నుండే ఉద్భవించుననియు తెలిపిన భాగవత వచనాలు, ఈ వచనాలను భాగవతంలో కూడా మనకు ఈ విషయం మనకు గోచరిస్తూ ఉంటుంది. సో భగవంతుడు స్వయం భగవానుడు, ఇతర రూపాలు ఆయన నుంచే ఉద్భవించాయి అని చెప్పేసి దానిని అని భాగవతంలో చెప్పిన మాటను ఈ శ్లోకం నిస్సందేహంగా మనకు నిర్ధారణ చేస్తోంది అని చెప్తున్నారు. సో ప్రధాన విస్తృతాంశములైన వివిధ రూపాలు అతనికి అభిన్నములు. సో ఇలాంటి అసంఖ్యాక రూపాలన్నీ కూడా అన్నిటి యందు కూడా ఎన్ని రూపాలు ఎన్నో ఉన్నాయి రూపాలన్నిటిలో కూడా అతడు భగవానుడే. వాటన్నిటి యందు నిత్య యవ్వనుడిగా అలరారటమే ఆ భగవంతుడి యొక్క ముఖ్య లక్షణం. సో భగవంతుడైన శ్రీకృష్ణుని గురించి తెలుసుకోగలిగిన వాడు భౌతిక జగత్తు యొక్క సమస్త కల్మషం నుండి శీఘ్రమే విముక్తుడు కాగలడు అని చెప్తున్నారు. ఈ రకంగా అర్జునుడు స్తుతించాడు. సో మళ్ళీ ఒక్కసారి ఈ శ్లోకంని మీనింగ్ చూద్దాం. విశ్వరూప సహస్రబాహు కిరీటాన్ని ధరించి శంఖ చక్ర గదా పద్మాలు హస్తాలయందు కలిగి ఉండే నీ చతుర్భుజ రూపాన్ని చూడాలని కోరికగా ఉంది. నిన్ను ఆ రూపంలో చూడాలని నేను అభిలషిస్తున్నాను అని అర్జునుడు అంతటితో తన స్తోత్రాలను ముగించిన తర్వాత భగవంతుడు అంటున్నారు. శ్రీ భగవానువాచ మయా ప్రసన్నేన తవార్జునేదం రూపం పరం దర్శితం ఆత్మయోగాత్ తేజోమయం విశ్వమనంతమాద్యం యన్మే త్వదన్యేన నదృష్టపూర్వం. సో మయా ప్రసన్నేన తవార్జునేదం, నా యొక్క కరుణతో నాచే ప్రసన్నుడనైన నీకు అర్జున ఈ రూపం పరమ దివ్యమైనది, దర్శితం చూపబడినది. సో అర్జున ప్రసన్నుడనైన నేను నా యొక్క ఆంతరంగిక శక్తితో ఈ భౌతిక జగత్తు మందలి ఈ దివ్యమైనటువంటి విశ్వరూపాన్ని, సో ఈ భౌతిక జగత్తులో అన్నిటికంటే దివ్యమైనటువంటి ఈ విశ్వరూపాన్ని దర్శితం నీకు చూపబడింది. ఇప్పుడు ఆత్మయోగాత్ ఎలా నా ఆంతరంగిక శక్తిచే నీకు ఇప్పుడు ఈ భౌతిక ప్రపంచంలో అత్యంత దివ్యమైనటువంటి ఈ విశ్వరూపం నీకు చూపించబడింది. తేజోమయం, కాంతితో కూడినది. విశ్వం అనంతమాద్యం, సమస్త విశ్వము అనంత హద్దులేని అపరిమితమైన ఆద్యం అంటే ఆది అయినది. యత్ ఏది ఉన్నదో మే నా యొక్క త్వదన్యేన అంటే నీకు అన్యంగా నువ్వు కాకుండా ఇంకెవరు దృష్టపూర్వం ఇంతకు ముందెవరు చూడలేదు. నదృష్ట అంటే ఎవరు ఇంతకు ముందు ఈ రూపాన్ని
చూడలేదు అని చెప్తున్నారు. సో మీనింగ్ చూస్తే అర్జున, ప్రసన్నుడినైన నేను నా యొక్క అంటే భగవంతుడి అర్జునుడి యొక్క భక్తికి ప్రసన్నుడు అయి నేను నా ఆంతరంగిక శక్తితో ఈ భౌతిక జగత్తు అంతట్లోకి కూడా దివ్యమైనది, ఆ దివ్యమైన రూపం, ఆ విశ్వరూపం నీకు చూపించాను. ఇక్కడ పాయింట్ ఏమిటంటే భౌతిక జగత్తులో, ఆధ్యాత్మిక జగత్తులో కాదు, ఈ భౌతిక జగత్తులో దివ్యమైన విశ్వరూపాన్ని నీకు చూపించాను నీ యొక్క ప్రసన్నుడనై నా అంతరంగిక శక్తితో. అది తేజోమయం, అనంతం, ఆజ్యం అంటే అన్నిటికీ ఆది అయిన ఈ రూపాన్ని నీకు ముందెవ్వరును కూడా గాంచి ఉండలేదు అని చెప్తున్నాడు. సో భగవంతుడు అర్జునుడి మీద కరుణతో ఆ తేజోమయము, విభూతి పూర్ణం అంటే కంప్లీట్ వైభవాలన్నిటితో ఉన్న విశ్వరూపాన్ని చూపించాడు. సూర్యుడి వలె ప్రకాశిస్తున్న ఆ రూపం మరి పలు ముఖాలు త్వరితంగా మార్పు చెందుతూ ఉంటుంది. మిత్రుడైన అర్జునుడి కోరికని కంప్లీట్ చేయడం కోసమే భగవంతుడు ఆ రూపాన్ని చూపించారు తన ఆంతరంగిక శక్తి ద్వారా. మానవ ఊహకు అతీతమైన విశ్వరూపాన్ని చూపడం జరిగింది. అర్జునుడికి ముందు ఎవరు కూడా ఇది చూడలేదని మరి ఇక్కడ చెప్తున్నారు. సో భక్తుడైన అర్జునుడికు భగవంతుడితో చూపబడినందుకు ఊర్ధ్వలోకులు అంటే పైలోకాల వాళ్ళు, ఆధ్యాత్మిక లోకాలు, ఇతర భక్తులు సైతము కూడా దానిని దర్శించగలిగారు. సో శ్రీకృష్ణుడికి చూపించినప్పుడే పైలోకాల్లో ఉన్న వాళ్ళు, ఆధ్యాత్మిక లోకాల్లో వాళ్ళు, ఇతర భక్తులు కూడా దానిని చూశారు. ఎందుకంటే అంతకు ముందు ఎవ్వరూ కూడా చూడలేదని ఇక్కడ స్పష్టంగా చెప్తున్నారు భగవంతుడు. కాబట్టి వాళ్ళందరూ కూడా, దేవతలు వాళ్ళు కూడా ఇంతకు ముందు ఇది ఎప్పుడు చూడలేదు. అర్జునుడి కారణంగా ఇప్పుడు వాళ్ళందరూ కూడా చూడగలిగారు. అంటే పరంపరంగా వచ్చేటటువంటి భక్తులందరూ కూడా అర్జునుడు చూసిన విశ్వరూపాన్ని భగవంతుడి కరుణతో వాళ్ళు కూడా చూశారనమాట. దుర్యోధనుడితో రాయబారం జరపడానికి వెళ్ళినప్పుడు కూడా శ్రీకృష్ణుడు కొంతవరకు తన ఈ వైభవాన్ని చూపిస్తారు. కానీ ఈ విశ్వరూపం అతనికి చూపించారని కొందరు అంటారు. కానీ దురదృష్టవశాత్తు దుర్యోధనుడు ఆ రాయబారాన్ని అంగీకరించలేదు. ఆ సమయంలో విశ్వరూపంలో కొన్ని రూపాలను మాత్రమే ప్రదర్శించారు. కానీ ఆ రూపాలు అర్జునుడికి చూపిన ఈ రూపం కంటే భిన్నమైనవి. కాబట్టే దీనికంటే ముందు ఎవరూ చూడలేదు అని స్పష్టంగా ఇక్కడ భగవంతుడే చెప్పటానికి కారణం అది. రాయబారం అప్పుడు చూపించిన కొంతవరకే గాని ఇంత కంప్లీట్ గా లేదు అని చెప్తున్నారు. నవేద యజ్ఞాధ్యయనైర్న దానైర్న చక్రియాభిర్న తపోభిరుగ్రై ఏవం రూపా శక్య అహం నృలోకే ద్రష్టుం త్వదన్యేన కురు కురుప్రవీర. సో కురుప్రవీర అంటే కురువీరుడా, వేదాధ్యయనంతో గాని, యజ్ఞాలతో, వేద యజ్ఞాధ్యయై నైర్న దానైర్, వేద యజ్ఞాల చేత గాని, దానాల చేత గాని, నచక్రియాభీర్ణ అంటే పవిత్రమైనటువంటి కర్మల వల్ల గాని, పనులతో గాని, తపోభిరుగ్రై అంటే ఉగ్రమైనటువంటి తపస్సులతో గాని, ఏవం రూప శక్య అహం నృలోకే ఈ రూపాన్ని ఎవ్వరూ కూడా చూడశక్యం కాదు. ద్రష్టుం త్వదన్యేన కురుప్రవీర ఇంతకు ముందు నీకంటే ఎవ్వరూ కూడా చూడలేదు. కురుప్రవీర కురువీరులలో శ్రేష్ఠుడా. అంటే వేదాధ్యయనంతో గాని, యజ్ఞాలతో గాని, దానాలతో గాని, పుణ్యకర్మలు చేసి గాని, ఉగ్రమైన తపస్సులు చేసి గాని ఎవ్వరూ కూడా ఈ భౌతిక జగంలో ఈ రూపంలో నేను దర్శింపబడలేదు. నా ఈ విశ్వరూపాన్ని నీకు ముందు ఎవ్వరూ చూడలేదని మళ్ళీ ఇక్కడ గట్టిగా చెప్తున్నారు. అంటే వేదాధ్యయనం చేసిన, యజ్ఞాలు చేసిన, దానాలు చేసిన, పుణ్యకర్మలు చేసిన, ఎంత భయంకరంగా ఉగ్రమైన ఘోర తపస్సులు చేసినా కూడా ఈ విశ్వరూపాన్ని ఎవరు చూడలేకపోయారు నీకంటే ముందు అని చెప్పి ఇక్కడ మళ్ళీ క్లియర్ గా చెప్తున్నారనమాట. సో ఈ విశ్వరూప వర్ణన చెప్తోంది అర్జునుడికి ముందు ఎవరికి కూడా ఈ వర్ణన ఎవరికి తెలియలేదు అని మనం ఇక్కడ మళ్ళీ గ్యారంటీగా భగవంతుడే చెప్తున్నారు. ఈ శ్లోకంలో వేద యజ్ఞాధ్యయనై అంటే అనేటటువంటి కొన్ని ముఖ్యమైన పాయింట్స్ ఉన్నాయి. ఏమిటి? వేదాధ్యయనము, యజ్ఞాచరణ, ఈ విషయాలు అవి ఆ పదం వల్ల ఆ పదం సూచిస్తుంది. వేదాలు, యజ్ఞాచరణ, ఇవన్నీ 4 వేదాలు ఉన్నాయి కదా, ఋగ్వేదం, యజుర్వేదం, సామవేదం, అధర్వణ వేదం, అలాగే మరి 18 పురాణాలు ఉన్నాయి. మరి అంటే 18 పురాణాలు,
మరి ఉపనిషత్తులు, వేదాంత సూత్రాలు ఇవన్నీ కూడా వేదవాంగ్మయం అని చెప్పేసి చెప్తారు. వాటిని మరి ఇంట్లో గాని వేరే ఎక్కడైనా గాని మనిషి చదువుకోవచ్చు. అదే విధంగా యజ్ఞ విధానం అధ్యయనం చేయటానికి కొన్ని సూత్రాలు అవి ఇవి కొన్ని ప్రిన్సిపల్స్, కొంత డిసిప్లిన్ అవసరం అని చెప్తున్నారు. ఒక పద్ధతి ఉంది. కాబట్టి పాత్రుడైన వాడే ఏదైనా అలాగే పాత్రుడైన వాడికే దానం కూడా ఇవ్వాలి. అంటే సరి అయిన వాడికే దానం ఇవ్వాలి, అపాత్ర దానం చేయకూడదు అనే మాట మీరు కూడా వినే ఉంటారు. సో అర్హత ఉండాలి. అంటే అర్హత అంటే అది సరి అయిన దానం ఇవ్వాలి. మనం 18 days క్లాస్ చూసేటప్పుడు కూడా చూసాం. తీసుకుపోయి ఏదో చెడు అలవాటు, ఆల్కహాల్ కి, డ్రగ్స్ కి అలవాటు అయిన వాళ్ళకి ఇచ్చామంటే ఏమవుతుంది, మళ్ళీ చెడుకే ఉపయోగపడుతుంది. సో అదొక ఎగ్జాంపుల్ అనమాట. దానికి అర్హత అంటే సరి అయిన వాళ్ళకి, అవసరంలో ఉన్న వాళ్ళకి, నిజమైన అవసరం వాళ్ళకి అది తీసుకుంటే వాళ్ళు మరి వాళ్ళ అవసరాలు తీర్చుకోవడానికి కోసం కానీ ఇలాంటి చెడు కోసం కాదు అని. అలా పాత్రుడైన వాడికి ఏదైనా దానం ఇవ్వాలంటారు. మరి వేదాధ్యయనం చేయటానికి ఏమో కొన్ని రూల్స్, డిసిప్లిన్ ఉండాలంటున్నారు. కానీ భగవంతుడి యొక్క సేవలో నిమగ్నమైన వైష్ణవులు ఆ దానం ఇవ్వటానికి పాత్రులైన వాళ్ళు. అలాగే పుణ్యకార్యాలు, అగ్నిహోత్రాలు ఇలాంటి కర్మలను, పుణ్యకార్యాలంటే అగ్నిహోత్రాది కర్మలు ఇలాంటివి సూచిస్తాయి అని చెప్తున్నారు. అలాగే తపస్సు అంటే ఏమిటంటే దేహ బాధలను స్వచ్ఛందంగా స్వీకరించటం, కావాలని శరీరాన్ని ఒక నియమంగా ఉంచుకుంటూ సుఖాలను వదిలి అలా తపస్సులు మనం అష్టాంగ యోగంలో చూసారా, అలా చేసుకోవటం. ఇలాంటి మనిషి ఇలాంటి తపస్సులు చేసినా, దానం చేసినా, వేదాధ్యయనం చేసినా అర్జునుడి వలె భక్తుడు కాకపోతే విశ్వరూపాన్ని చూడలేడు. కాబట్టి ఇక్కడ పాయింట్ ఏమిటంటే మీరు ఏ మార్గం తీసుకున్నా ఫైనల్ గా ఆ మనసులో భగవంతుడి మీద భక్తి ఉంటేనే మనకది ఇది సాధ్యపడుతుంది. భగవంతుడిని పొందగలగటం అనేది ఇక్కడ మనకు పాయింట్. మాతే వ్యధామా చ విమూఢ భావో దృష్ట్వా రూపం ఘోరమీదృగ్మమేదం వ్యపేతభి ప్రీతమనా పునస్త్వం తదేవ మే రూపమిదం ప్రపశ్య. సో నా ఈ ఘోర రూపాన్ని చూసి నువ్వు మరి భయపడ్డావు కదా, భ్రాంతుడవయ్యావు. అదంతా కూడా ఇప్పుడు అంతరించుగాక కదా, ఆ భ్రాంతి, ఆ భయము, కలవరపట అంతా ఇప్పుడు పోతుంది. భక్తుడా, నువ్వు అన్ని కలతల నుంచి విముక్తుడవై నువ్వు కోరిన రూపాన్ని ప్రశాంత మనస్సుతో ఇప్పుడు తదేవ మే రూపమిదం ప్రపశ్య. సో నువ్వు నా యొక్క ఆ విధంగా నా యొక్క రూపాన్ని ఇప్పుడు నువ్వు చూడు అని చెప్తున్నారు. వ్యపేత భయాన్ని వదిలిపెట్టి ప్రీతమన, నీకు ప్రియమైన మనస్సుతో, అంటే నీకు ఇష్టపూర్వకంగా పునస్త్వం, తిరిగి నువ్వు నా యొక్క ఈ రూపాన్ని చూడు. నీ భయాన్ని వదిలి నువ్వు కలతల నుంచి విముక్తుడై ప్రశాంత మనస్సుతో ప్రియంగా నువ్వు నా ఈ రూపాన్ని చూడు అని చెప్తున్నారు అనమాట. సో భగవంతుడు మరి పితామహుడైన భీష్ముడు, గురువైన ద్రోణుని వధించడం పట్ల మరి అర్జునుడు వ్యధ చెందాడు కదా, వాళ్ళని నేను ఎలా చంపాలని. పితామహుడిని వధించుట అవసరం లేదు, అలాంటి భయం నీకు అక్కర్లేదని భగవంతుడు ఉపదేశించారు. ఏమని, అంతకు ముందే అందరూ కూడా సంహరింపబడ్డారు, నువ్వు ఒక పనిముట్టువే అని. ధృతరాష్ట్ర తనయులు ద్రౌపదిని మరి అవమానించినప్పుడు భీష్మద్రోణులు మాట్లాడలేదు, వాళ్ళు మాట్లాడకుండా కూర్చున్నారు. అది తప్పని తెలిసినా కూడా మరి ధర్మ నిర్వహణలో అలాంటి నిర్లక్ష్య కారణంగానే వాళ్ళు వదార్కులు. వాళ్ళని అంత పెద్దవాళ్ళు, వాళ్ళు ఏం తప్పు చేశారని భగవంతుడిలా అని మనకు డౌట్ రావచ్చు. దానికి ఇక్కడ కారణం చెప్తున్నారు. మరి ఆవిడను ఇన్సల్ట్ చేసినప్పుడు రాజుగారికి మనం ఎదురు చెప్పకూడదని ఉన్నారు, కానీ ఇది అధర్మం అని వాళ్ళిద్దరూ కూడా నోరు తెరిచి చెప్పలేకపోయారు. కాబట్టి ధర్మ నిర్వహణలో నిర్లక్ష్యం కారణంగానే వాళ్ళు వధకు అర్హులు.
చంపబట్టానికి అర్హులు, వారి అధర్మ కర్మ వల్లనే వాళ్ళకి సంహరింపబడ్డారు ఇదివరకే అని తెలియజేయడానికి అర్జునుడికి శ్రీకృష్ణుడు విశ్వరూపాన్ని చూపించాడు. దాంతో అర్థమవుతుంది అర్జునుడికి, ఇదేదో నేను వీళ్ళని ఎలా చంపాలనుకుంటున్నాడు, ఇది చూస్తే అతనికే ఇవన్నీ అర్థమవుతాయనే ఉద్దేశంతో చూపించారని చెప్తున్నారు. సో అర్జునుడు మరి విశ్వరూప ప్రదర్శనం ఆ ప్రయోజనం అంతా కూడా మరి చూశాడు, అంతా అర్థమైంది. సో ఇప్పుడు చతుర్భుజ రూపాన్ని చూపించమని అడుగుతున్నప్పుడు శ్రీకృష్ణుడు ఆ దానిని అర్జునుడికి చూపించాడు. సో ప్రేమ భావములు పరస్పర వినిమయానికి అవకాశం ఒసగనందున భగవంతుడు విశ్వరూపం ఎడ భక్తుడుకు, సో అంటే ఈ సెంటెన్స్ కి అర్థం ఏమిటంటే, ఇప్పుడు ఆ విశ్వరూపం చూస్తానికి మరి ప్రేమపూర్వకమైన భగవంతుడి రూపం కాదు, 4 భుజాలు అన్ని, దానికంటే కూడా భగవంతుడి రూపం శ్రీకృష్ణ రూపం అత్యంత ప్రీతికరమైనది. మనం భక్తి ప్రేమలను పెంచుకోవడానికి ఆ రూపమే మనకు ఉత్తమమైన రూపం. ఈ విశ్వరూపంలో భగవంతుడి శక్తి మనకు అర్థమైనా దాని పట్ల ప్రేమ భక్తి భావాలను పెంచుకోవడం కష్టం, ఉగ్రరూపం కాబట్టి కేవలం భగవంతుడికి భక్తిపూర్వక నమస్కారాలు అర్పించవలనని గాని ద్విభుజ రూపమైన కృష్ణ రూపాన్ని చూడాలని అందుకనే అర్జునుడు అడిగాడనమాట. తద్వారా భగవంతునితో ప్రేమయుక్త సేవనలో అతను నిమగ్నం అవ్వచ్చు అని చెప్పేసి చెప్తున్నారు. సో అది ఇక్కడ భగవంతుడు మళ్ళీ శ్లోక మీనింగ్ చూస్తే, నా ఘోర రూపాన్ని చూసి నువ్వు కలత చెందావు, భ్రాంతి పొందావు, కాబట్టి అవన్నీ ఇప్పుడు పోయి నువ్వు ఎంతో ప్రియమైనటువంటి మనస్సుతో నా యొక్క ఈ రూపాన్ని చూడు అని చెప్పేసి చెప్తున్నారు. ఇదంతా విన్నాక అర్జునుడు అంటున్నాడు, సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చాభీతమేనం భూత్వా పునః సౌమ్య వాపుర్మహాత్మా. ధృతరాష్ట్రుడితో అంటున్నాడు సంజయుడు ఏమని, దేవదేవుడైన శ్రీకృష్ణుడు ఆ రకంగా అర్జునుడితో ఇత్యర్జునం వాసుదేవస్తథోక్త్వా, ఈ రకంగా అర్జునుడితో వాసుదేవుడు తథ ఆ రకంగా ఉక్త్వ చెప్పి స్వకం రూపం దర్శయామాస భూయ అంటే తిరిగి స్వయం రూపాన్ని చూపించాడు, అంటే తన యొక్క స్వీయమైన రూపాన్ని మళ్ళీ చూపించాడు. ఆశ్వాసయ మాస అంటే ఓదార్చాడు, భీతమేనం భయపడుతున్నటువంటి ఏవం అతన్ని భీతమేనం ఏనం అతని భయపడే అతనిని ఓదార్చాడు. భూత్వ అయి పునః తిరిగి సౌమ్యవ పుర్మహాత్మ, సో సౌమ్య రూపంతో ఆ మహాత్ముడు మళ్ళీ సౌమ్య రూపాన్ని పొంది అర్జునుడిని ఊరడించాడు అని చెప్తున్నారు. సో ధృతరాష్ట్రుడితో సంజయుడు అంటున్నాడు. మరి ఇదంతా ధృతరాష్ట్రుడికి సంజయుడే కదా వివరిస్తున్నాడు మొదటి నుంచి. సో ఇదంతా చూసి చివరకు ఈ రకంగా సంజయుడు చెప్తున్నాడు, దేవదేవుడైన శ్రీకృష్ణుడు ఆ రకంగా అర్జునుడితో పలికి చతుర్భుజ రూపాన్ని ప్రదర్శించి భయపడే అర్జునుడికి ఆ రకంగా ఓదార్పును కలిగించి చివరిలో తన ద్విభుజ రూపాన్ని చూపించాడు, తన సుందర రూపాన్ని చూపించాడు అని చెప్పేసి చెప్తున్నారు. సో దేవకీ వసుదేవులకి ఇక్కడ ఒక పాయింట్ ఏమిటంటే, పుట్టినప్పుడు శ్రీకృష్ణుడు అవతరించినప్పుడు వాళ్ళ కుమారుడుగా ముందు 4 భుజాలతో నారాయణ రూపంలో దర్శనం ఇచ్చాడు. కానీ తల్లిదండ్రుల కోరికపై తిరిగి మరి ఒక చిన్న బాలుడిగా మారటం జరిగింది. అలాగే అర్జునుడికి కూడా చతుర్భుజ రూపం చూడాలనే ఆసక్తి ఉండటం వల్ల శ్రీకృష్ణుడు చతుర్భుజ రూపం చూపి ఆ తర్వాత తన సహజమైన ద్విభుజ రూపాన్ని చూపించారు. ఈ శ్లోకంలో సౌమ్యవపు అనే మాట వాడారు. సౌమ్యవపు అంటే అత్యంత సుందర రూపం అని అర్థం అనమాట. శ్రీకృష్ణుడు మరి ధరిత్రి మీద ఈ భూమి మీద నిలిచినప్పుడు ప్రతి ఒక్కళ్ళు కూడా అతని యొక్క సుందర రూపంతో అందరూ ఆకర్షితులయ్యారు. గోపికలు, గోపబాలురు, తల్లిదండ్రులు, మిత్రులు, ప్రతి ఒక్కళ్ళు కూడా. సో జగన్నిర్దేశకుడు కాబట్టే భగవంతుడు తన భక్తుడైన అర్జునుడి యొక్క భయాన్ని తొలగించి ఆ సుందర రూపాన్ని చూపించాడు అని చెప్తున్నారు. సో ప్రేమాంజనమును కనులకు పూసుకున్న మనుషుడే, అంటే ఎవరైతే ప్రేమతో భగవంతుని చూడాలనుకుంటారో వాళ్ళే భగవంతుడి దివ్య సుందర రూపాన్ని చూడగలరని బ్రహ్మ సంహితంలో 5.38 శ్లోకంలో చెప్పారు. ప్రేమాంజన చురిత
భక్తి విలోచనేనా, ప్రేమతో భగవంతుణ్ణి చూడాలి అనేటటువంటి ప్రేమ అనే అంజనాన్ని కళ్ళకు పూసుకున్నవాడే. అంజనం అంటే ఆయింట్మెంట్, ప్రేమ అంటే అది ఆయింట్మెంట్ అని కాదు. ఇక్కడ అర్థం ఏంటి, ప్రేమతో ఎవరైతే భగవంతుడిని చూడాలి అని ప్రేమతో అనుకుంటారో వాళ్ళకే భగవంతుడి దివ్య రూపాన్ని వాళ్ళే చూడగలరు అని చెప్పి చెప్తున్నారు. సో ఏదేమైనా శ్లోకార్థం ఏమిటంటే, సంజయుడు ధృతరాష్ట్రుడితో భగవంతుడైన శ్రీకృష్ణుడు ఆ రకంగా అర్జునుడితో పలికి చతుర్భుజ రూపాన్ని చూపించి భయపడే అర్జునుడిని ఓదార్చి తర్వాత తన శ్రీకృష్ణ రూపాన్ని చూపించాడు అని చెప్పాడు. అప్పుడు అది చూసి అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గతః. దృష్ట్వేదం మానుషం రూపం, సో చూచి నీ మనుష్య రూపాన్ని చూచి తవ సౌమ్యం జనార్దన, నీ యొక్క మిక్కిలి సౌమ్యం సుందరమైనటువంటి నీ మనుష్య రూపాన్ని అంటే చూసి జనార్దన, ఇదానీమస్మి సంవృత్త అంటే ఇప్పుడు అవుతున్నాను, ఏంటి సంవృత్త శాంతవంతుణ్ణవుతున్నాను, సచేత స్థిరచిత్తం కలవాడను, ప్రకృతిం గతః నా సహజ స్వభావాన్ని పొందాను అంటున్నాడు. సో ఆ విధంగా అర్జునుడు శ్రీకృష్ణుడి యొక్క ఆ రూపాన్ని చూసిన వెంటనే ఇలా అంటున్నాడు, జనార్దన అత్యంత సుందరమైన ఈ నీ మానవ రూపాన్ని చూసి ఇప్పుడు నేను సంవృత్త శాంతవంతుడయ్యాను, సచేత అంటే మరి స్థిరచిత్తం సహజ స్వభావంతో స్థిమితపడ్డాను, ఇప్పుడు స్థిమితత్వం వచ్చింది, సహజ స్వభావం మళ్ళీ నా సహజ స్వభావాన్ని నేను పొందాను అని చెప్పి చెప్తున్నాడు. అప్పుడు భగవంతుడు అంటున్నారు, శ్రీ భగవానువాచ సుదుర్దర్శమిదం రూపం దృష్టవానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శిన కాంక్షిణః. నువ్వు ఇప్పుడు దర్శించేటటువంటిది సుదుర్దర్శమిదం, ఇది చాలా ఇది దర్శించటానికి చాలా దుర్లభమైనది, ఎవరు తొందరగా ఇది చూడలేరు, అరుదైన రూపాన్ని. ఈ రూపం దృష్టవానసి అన్మమ, నువ్వు చూస్తున్నటువంటి ఈ రూపం చూడటానికే దుర్లభం, అసలు ఎవరికి ఇది సామాన్యంగా కనిపించదు నువ్వు చూసే ఈ రూపం. దేవా అప్యస్య రూపస్య, ఏది మరి భగవంతుడు శ్రీకృష్ణ రూపం, నువ్వు ఇప్పుడు దర్శించుతున్న నా ఈ రూపం చూడటానికి మిగుల దుర్లభమైనది. సుదర్దశం ఇదం, ఇది చాలా దుర్లభం, అత్యంత ప్రియమైన ఈ రూపాన్ని దర్శించడానికి దేవాప్యస్య రూపస్య, దేవతలు కూడా మరి ఈ రూపాన్ని నిత్యం దర్శిన కాంక్షిణః, ఎప్పుడు చూడాలని కోరుకుంటూనే ఉంటారు నిత్యం ఈ రూపాన్ని అంటున్నారు. సో నువ్వు ఇప్పుడు చూసే నా ఈ రూపం చూడటం అంత ఈజీ కాదు, చాలా దుర్లభం. అలా ఎంతో ప్రియమైన ఈ రూపాన్ని మరి దర్శించడానికి ఈ అవకాశం కోసం దేవతలు కూడా నిత్యము వేచి ఉంటారు అని చెప్తున్నారు. సో భగవంతుడి యొక్క ద్విభుజ రూపం ఇంకా రహస్యకరమైనది అని మనకు తెలియడానికే ఇక్కడ సుదూర్దర్శం అంటే అంత ఈజీగా దుర్లభం అనే పదం వాడబడింది. మరి తపస్సు, వేదాధ్యయనం, తాత్విక చింతన, కల్పన ఇలాంటి ఎన్ని పనులు చేయడం ద్వారా కూడా ఇలాంటి పనులతో శ్రీకృష్ణుడి విశ్వరూపాన్ని ఏమన్నా చూడొచ్చేమో, అది సాధ్యం అవ్వచ్చేమో, కానీ భక్తి లేకుండా మాత్రం సాధ్యం కాదు. అలాగే శ్రీకృష్ణుడి యొక్క అట్టి విశ్వరూపం కంటే ఆయన ద్విభుజ రూప దర్శనం ఇంకా దుర్లభం అని చెప్తున్నారు. సో దేవతలకు సైతం అది సాధ్యం కాదు, వాళ్ళు ఎప్పుడు చూడాలని కోరుకుంటూ ఉంటారు. దీనికి భాగవతంలో కూడా మనకు ఆధారం ఉన్నది అని చెప్తున్నారు. మరి శ్రీకృష్ణుడు దేవకీదేవి గర్భంలో ఉన్నప్పుడు ఆయన చూడటానికి లోకాల నుంచి అందరూ కూడా దేవతలు వచ్చేసి భగవంతుడు దర్శనీయుడు కాకపోయినా కూడా ఆ సమయంలో ప్రార్థనలు చేస్తూ ఆయన దర్శనం కోసం వేచి ఉన్నారు. కానీ అజ్ఞానుడైన వాడు ఏదో భగవంతుడు మామూలు వాడే అని అనుకుంటూ ఆ దేవదేవుడు కాకుండా అతని అంతర్మందున్న ఏదో అంటే ఇంకేదో రూపం అనుకుంటారు. బట్ ఈ శ్రీకృష్ణుడి రూపాన్ని చూస్తానికి దేవతలు సైతం కూడా ఎదురు చూస్తూ ఉంటారు అని చెప్తున్నారు. తనని అపహాస్యం చేయటం చేసేటువంటి మూర్ఖులకు దర్శనీయుడు కాడు అని భగవద్గీతలో ఇంతకు ముందే 9.11 మనం చూసాం. అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం, నేను ఈ దేహంలో వచ్చినప్పుడు మామూలు మనిషిని అనుకుని మూఢులు నన్ను
హేళన చేస్తారు అని. సో ఆ భక్తి లేనప్పుడు వాళ్ళు చూడలేరు అని చెప్తూ, మరి భగవంతుడి దేహం ఆధ్యాత్మికం, ఆనందం, ఆత్మ సచ్చితానందం అందరికీ భగవంతుడి అంశ కాబట్టి, మరి మనకి శరీరం సచ్చితానందం కాదు, పర్మనెంట్ కాదు, కానీ భగవంతుడికి ఆయన ఆత్మ శరీరం కంప్లీట్ మొత్తం కూడా దివ్యమైనదే, సచ్చితానందమే అని చెప్పి మళ్ళీ ఇక్కడ కూడా చెప్తున్నారు. అది ఆ రకంగా భగవంతుడిని మనం అర్థం చేసుకోవాలి. కాబట్టి ఎవరైనా భక్తి లేనప్పుడు భగవంతుడి దర్శనం దుర్లభం అని చెప్తున్నారు. అందుకే దేవతలు కూడా కాచుకుని ఉంటారు భగవంతుడి దర్శనం కోసం అని మనకు భాష్యంలో చెప్తున్నారు. సో శ్లోక మీనింగ్ ఏమిటి అంటే, మరి ఇది నువ్వు చూస్తున్న ఈ రూపం చూడటం దుర్లభం, ఎంతో ఇది చూడటానికి దేవతలు కూడా నిత్యము వెయిట్ చేస్తూ ఉంటారు అని చెప్పి చెప్తున్నారు. నాహం వేదైర్న తపసా నదానేన చేజ్యయా శక్య ఏవం విధో ద్రష్టం దృష్టవానసి మాం యథా. సో దివ్య చక్షులతో నువ్వు చూసే ఈ రూపం వేదాధ్యయనంతో గాని, తపస్సులతో, తీవ్ర తపస్సులతో గాని, దానంతో గాని, పూజలతో గాని అర్థం కాదు. మనిషి నన్ను యథార్థంగా చూస్తానికి ఇవన్నీ కూడా సాధనాలు కావు అని చెప్పేసి చెప్తున్నారు. సో నువ్వు చూస్తున్నావు, మరి దివ్య నేత్రాలు నేను ఇచ్చారు కదా భగవంతుడు, దాంతో అర్జునుడు చూసే ఈ రూపం వేదాధ్యయనం అంతా చేసినా, తీవ్ర తపస్సులు చేసిన, దానాలు చేసిన, పూజలు చేసిన అర్థం కాదు. నన్ను యథార్థంగా ఏది భగవంతుడి యొక్క మామూలు రూపాన్ని, ఈ కృష్ణ రూపాన్ని, మనిషి నన్ను యథార్థంగా కాంచడానికి ఇవన్నీ సాధనాలు కావు, వీటి వల్ల సాధ్యం కాదు అని చెప్పేసి చెప్తున్నారనమాట. భక్తి భావం లేకుండా బాహ్యంగా మనం ఏదైనా పూజలు చేసినా, ఏది చేసినా భగవంతుణ్ణి అలా చూడలేము. భక్త్యాత్వనన్యయా శక్య అహమేవం విధో అర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. సో ఎలా చూడొచ్చు? కేవలం అనన్య భక్తితోనే నేను యథార్థంగా నీ ఎదుట నిలబడిన రీతిలో నిలబడగలను. ఎప్పుడు? వాళ్లకు అనన్య భక్తి ఉన్నప్పుడు, అంటే తదేక భక్తి భగవంతుడి మీద ఉన్నప్పుడు, ఇప్పుడు నీ ముందు ఎలా ఉన్నానో అలా వాళ్ళ ముందు నిలబడగలను, ప్రత్యక్షంగా దర్శింపనగుదును, నన్ను వాళ్ళు ప్రత్యక్షంగా చూడగలుగుతారు. ఈ విధంగా నీవు నా అవగాహన రహస్యాలను నువ్వు ప్రవేశించగలవు అని చెప్పి చెప్తున్నాడు. అంటే భగవంతుణ్ణి అర్థం చేసుకోవటం వల్ల ఏమొస్తుందో ఆ రహస్యం వాళ్లకు అర్థం అవుతుంది. ఏంటి? ఆ మోక్షం, ఆ దివ్యత్వం, మనకు ఆ సచ్చిత్తానంద తత్వం అంటే ఏమిటో తెలుస్తుంది. అది నా రహస్యంలో ప్రవేశిస్తా ఉంటే, భగవంతుడి రహస్యం ఏంటి? సచ్చితానంద తత్వం, ఆయన తత్వం. ఆ తత్వంలోకి మనం కూడా ఎంటర్ అవ్వగలము. అంటే ఆ తత్వం ఏమిటో మనం ప్రాక్టికల్ గా చూడగలుగుతాం అన్నమాట భగవంతుడిని. ఎప్పుడు? కేవలం అనన్య భక్తితో యథార్థంగా నీ ముందు నుంచున్నట్లే ప్రత్యక్షంగా దర్శింపనగుతును. ఈ విధంగా నువ్వు నా అవగాహన రహస్యాల్లో ప్రవేశిస్తావు. ఈ రకంగా నువ్వు నన్ను అర్థం చేసుకుని నా భావాన్ని నువ్వు తెలుసుకుంటావు, నా తత్వాన్ని అని చెప్పి చెప్తున్నారు. సో ఇంకా నువ్వు వేదాధ్యయనం చెయ్యి, ఇది దానాలు చెయ్యి, పూజలు చెయ్యి, తపస్సులు చెయ్యి, ఏది చేసినా నీకు కాదు. నువ్వు కేవలం అనన్య భక్తితోనే నన్ను దర్శించి నా తత్వాన్ని తెలుసుకోగలుగుతావు అని చెప్పి ఇక్కడ క్లియర్ గా చెప్తున్నారు. ఈ స్పష్టంగా చెప్పారనమాట ఈ శ్లోకంలో. అలాగే శ్వేతరోపనిషత్తులో కూడా ఇలా చెప్పారు. యస్య దేవే పరాభక్తిర్యథా దేవే తథా గురౌ తస్యైతే కదితా హ్యర్థా ప్రకాశంతే మహాత్మన. సో భగవంతుడి మీద గనక అచంచల భక్తి, తనని నిర్దేశించే గురువు మీద అచంచల శ్రద్ధ ఉన్నవాడు ఆత్మజ్ఞానంచే దేవదేవుణ్ణి దర్శించగలడు, అంతేగాని వేరే మార్గంతో కాదు అని చెప్పి శ్వేతరోపనిషత్తులో కూడా భగవంతుడి మీద భక్తితో, గురువు మీద శ్రద్ధతో ఉన్నవాడు ఆత్మజ్ఞానంతో భగవంతుడిని దర్శించవచ్చు. ఇక్కడ భగవంతుడు మనకి చాలా క్లియర్ గా భక్తి లేనిదే ఎవరు కూడా మరి నన్ను చూడలేరు, అర్థం చేసుకోలేరు అని చెప్పేసి చెప్తున్నారు.
మత్కర్మా కృన్మత్పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. ఇది కూడా ఇంపార్టెంట్ శ్లోక. మత్కర్మ, నా కోసం కర్మ చేయటంలో, మత్పరమ, నన్నే పరమగతిగా నాకు సమర్పిస్తూ నన్నే పరమగతిగా భావిస్తూ, మద్భక్త, నా భక్తిలో ఉన్నవాడు, సంగవర్జిత అంటే మరి ఈ రాగద్వేషాలను వదిలిపెట్టిన వాడు, నిర్వైర అంటే విరోధులు, శత్రువులు లేనివాడు, సర్వభూతేషు అన్ని జీవరాశుల యందు ఎవరైతే ఈ నిర్వైరత్వాన్ని చూపిస్తాడో, శత్రుత్వం లేకుండా మిత్రుత్వాన్ని చూపిస్తాడో, ఎవరైతే అతను మామేతి పాండవ, నన్ను చేరుకుంటాడు పాండుకుమార. సో ప్రియమైన అర్జున, పాండవ, కామ్యకర్మలు మనోకల్మషాల నుండి అంటే రాగద్వేషాల నుండి వదిలిపెట్టి నా భక్తిలో ఉండేవాడు, నన్నే పరమగమ్యంగా భావించి నా కోసమే కర్మ చేసేవాడు, పైగా అంతేకాకుండా సర్వజీవులయ్యడా మిత్రుత్వం కలవాడు అయిన మనిషి తప్పకుండా నన్ను చేరుకుంటాడు అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారనమాట. సో 2 విషయాలు. ఒకటి, మరి భగవంతుడి మీద భక్తితో ఆయనే పరమగతి పరమగమ్యం అని ఎవరైతే ఆ ఉద్దేశంతో పనులు చేసుకుంటూ పోతారో, ఏదైనా శరణాగతి తత్వం అన్నమాట. ఏదైనా భగవత్ ప్రసాదమే, నా డ్యూటీ నేను చేస్తున్నాను, భగవంతుడు ఏది ఇచ్చినా ప్రసాదమే అనుకుంటూ ఆ సర్వజీవుల మిత్రత్వం, ఎవరి పట్ల శత్రుత్వం లేకుండా, మనుషులే కాదు జీవరాశులన్నిటి పట్ల, అలాంటి మనిషి నన్ను తప్పకుండా చేరుకోగలడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో